은비야 맘마 달라고 송어 있다. 은비야, 은비가 한번 줘봐. 은비야 맘마 달래. 와 저기 하얀 것도 있다. 얘만 주지 말고 골고루 나눠줘야 하는데. 얘네들은 힘겨루게 있어가지고 힘 약한 애들은 오면은 자기가 얘 손. 야 은비야. 제가 갖고 있으면은 금방 버리니까. 오. 우와 은비 잘 준다. 손 나. 야 너 손 놔야지. 우와 은비야. 우와. 우와. 은비야 잘 우와. 준다. 또 다른 애줘 얘 많이. 쟤 줘 조그만해. 은비 다른 애 주러 가자.